Namo Venkatesaya Adhyatmika Viseshalaku Swagatam Munduga Pradhanamsalu Viseshalankaralo Anugrahistunna Kamakshi Sameta Kapineswara Swami Tirupati Kapila Tirthamlo Kartika Masa Vishesha Puja Homa Mahotsavalu Tirumalalo Ghananga Ganga Puja Mahotsavam Gangammaku Vaidyam Samarpinchina TTD EO Anil Kumar Singhal Kartika Brahmotsavalaku Mustabautunna Tiruchanuru Kshetram Alaya Madavidhullo Erpatlanu Parisilinchina TTD JEO Tiruchanuru Kartika Brahmotsavallo Adhyatmika Asaktini Kaliginche Ghattam Vahana Sevallo Padmavati Ammavaru Okkare Alaya Madavidhullo Viharam Pratyeka Kathanam Tirupati Loni, Kapilatirtham, Sri Kapileswara Swami Vari Alayamlo, Kartika Masa Vishesha Puja, Homa Mahotsavalu, Ghananga Jargutunnayi, Utsavalo Bhaganga, Rudra Yagam, Ghananga Nirvahistunnaru, Kapileswara Swami Varu, Vishesha Alankaralo Kolavudiri, Bhaktulanu Katakshistunnaru, Ee Nepathyamlo, Shukravaram Udayam, Alaya Pranganamloni, Yagasalalo, Swami Ammavarlanu Kolavudirchi, Puja, Rudra Japam, Homam, Laghu Purnahuti, Nivedana, Harati Karyakramalanu Nirvahincharu. Tirumala Punyakshetramloni, Prasiddha Tirtharajallo, Ganga Puja Mahotsavam, Vaibhavanga Jarigindi, Koneti Rayudu Kolavaina, Yedu Kondalalo, Enno Punya Tirthalu Nikshiptamai Unnayi, Itivala Kurisina Varshalaku, Tirthalu Pongi Porlutundaga, Jalasayalu, Jalasirito, Kalakalaadutunnayi, Ee Nepathyamlo, Guruvaram, TTD EO Anil Kumar Singhal, Tirumala JEO, KS Srinivas Raju Adhvaryamlo, Archakulu, Ganga Pujanu, Visheshanga Nirvahincharu. Papa Vinasanam, Akasa Ganga, Gogarbam Tirthalaku, Pasupu, Kunkumalato, Vainam Samarpinchi, Pavitra Kalasa Jalalato, Gangamma Talliki, Samprokshana Chesaru, Anantaram, Mangala Vaidyala Naduma, Gangammaku Harati Samarpincharu, Karyakramamlo Bhaganga, Kalakarulu Pradarsinchina Kolata Pradarsana, Pratyeka Akarshanaga Nilichindi, Ee Sandarbhanga, TTD EO Anil Kumar Singhal, Ganga Puja Visishtatanu, Mediaku Vivarincharu. Om Namo Venkateshaya, Jayantra Saraswati Swami Vare, Advaramlo, Kari Ishti Yagam, Shastra Baddanga, Nirvansham Jarigindi, Apurmanam, Rashtramlo Varshalu Baga Kurvani, Pantalu, Adavidanga, Tagadaniki Manchi Nillu, Ivanni Undi, Anta Kuda Subhikshanga Undanu Deshamto, Ee Kari Ishti Yagam, Vaibhavanga Nirvansham. ఇవాల చూసుకున్నట్లయితే రాష్ట్రమంతా కూడా ప్రత్యేకంగా కరువులకొంటి జిల్లాలు అనంతపూర్ చిత్తూరు ఇటువంటి జిల్లాల్లో కూడా ప్రమాణంగా 100% కంటే ఎక్కువ వర్షం నమోదైంది ఈ సందర్భంగా ఇవాల మనకివంటి రెండు డ్యామ్స్ అపవినాశనం అదే విధంగా ఆకాశంగా ఈ రెండింటిలో 100% డ్యామ్ నుండి వాటర్ ఓవర్ఫ్లో అయ్యే సందర్భంగా Ganga Puja Karyakram Nirvahinchadam Jarigindi. Eppudaithe Dam Nindipothuntayo Atuvanti Samvatsaralo Ee Ganga Puja Chesukovadam Anuvaithiga Vastundi. Brahmandanga Gangamma Daya Valla Varsham Vachi Neellu Vachi Ee Dam Nanta Nindi Ekkada Kuda Evariki Ibbandi Lekunda Vache Samvatsaram Kuda Tagadaniki Adaina Migata Avasaral Kosam Tirumala Neellu ప్రస్తుతానికి పుష్కలంగా ఉన్నాయి మొత్తం చూసుకున్నట్లయితే ఇప్పుడు తిరుమలలో ఉన్నటువంటి గోగర్భం పాప వినాశనం ఆకాశగంగా కుమారధార పశుపుధార డ్యామ్ చూసుకున్నట్లయితే ఈ రెండు డ్యామ్స్ 100% అదే విధంగా గోగర్భం డ్యామ్ లో కూడా 65% నీళ్లు ఉన్నాయి సిరుల తల్లి శ్రీ పద్మావతి అమ్మవారి కార్తీక బ్రహ్మోత్సవాలు ఈ నెల 15వ తేదీ నుంచి 23వ తేదీ వరకు తిరుచానూరులో అంగరంగ వైభవంగా నిర్వహించడానికి టిటిడి సకల ఏర్పాట్లు చేస్తోంది ఇందులో భాగంగా గురువారం టిటిడి జేఈఓ పోల భాస్కర్ తిరుపతి అర్బన్ ఎస్పి అభిషేక్ మహంతి సిబిఎన్ ఎస్ఓ ఆకే రవికృష్ణతో కలిసి తిరుపతి శిల్పారామం నుంచి తిరుచానూరు అమ్మవారి ఆలయ మాడవీధుల వరకు తనిఖీలు నిర్వహించారు ముఖ్యంగా బ్రహ్మోత్సవాలలో చివరి రోజు జరిగే
పంచమి తీర్థాన్ని పురస్కరించుకుని శిల్పారామం ప్రాంతంలో వాహనాల పార్కింగ్ స్థలాలను పరిశీలించారు. అలాగే తిరుచానూరు ప్రధాన కూడలిలోని బ్రిడ్జి వద్ద ఘంటసాల కూడలి తదితర ప్రాంతాలలో ట్రాఫిక్ ను క్రమబద్దీకరించడానికి అదనపు సిబ్బందిని ఏర్పాటు చేయాలని అర్బన్ పోలీస్ యంత్రాంగానికి సూచించారు. ఇక నాలుగు మాడ వీధులలో అమ్మవారి వాహన సేవలను తిలకించడానికి వచ్చే భక్తులు కరులారా దర్శించేలా ప్రత్యేక ఏర్పాట్లు చేయాలన్నారు. ఆలయ పరిసర ప్రాంతాలు, ఆస్థాన మండపం ప్రాంగణాన్ని పరిశీలించి పలు అంశాలపై అధికారులతో జేఈఓ చర్చించారు. ముఖ్యంగా పంచమి తీర్థం రోజు భక్తులకు ఎలాంటి ఇబ్బందులు లేకుండా పుష్కరిణిలో పుణ్యస్నానాలు ఆచరించేలా చర్యలు తీసుకోవాలన్నారు. ఓం నమో వెంకటేశాయ నమః. తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో తిరుచానూరులో వెలిసినటువంటి శ్రీ పద్మావతి అమ్మవారి వార్షిక బ్రహ్మోత్సవాలు నవంబర్ 15 నుంచి ప్రారంభించబడతాయి. ధ్వజారోహణంతో ఎస్పీ గారు చాలా సూచనలు చేశారు, ఇంజనీరింగ్ వారికి చెప్పడం జరిగింది. అట్లాగే రవికృష్ణ గారు ఎస్పీ గారు కోఆర్డినేషన్ చేసుకుని ఈ ఏర్పాట్లన్నీ చేస్తే పంచమ తీర్థం రోజున ఎలాంటి ఆటంకాలు లేకుండా వచ్చినటువంటి భక్తులందరూ కూడా పుష్కరిణిలో స్నానం చేయొచ్చు. 11:48 చక్ర స్నానం జరిగినప్పటికీ 24 గంటలు తర్వాత అయినా కూడా మనం పుష్కరిణిలో స్నానం చేసినా ఆ పవిత్రత అనేది ఉంటుందని చెప్తున్నారు అర్చకులు కూడా. కాబట్టి భక్తులందరూ కూడా చక్ర స్నానం జరిగేటప్పుడే మనం కూడా మునక వేయాలనేటువంటి ఆలోచన కాకుండా ఆ రోజు సాయంత్రం దాకా మరుసటి రోజు కూడా వచ్చి పుష్కరిణిలో స్నానం చేయొచ్చు. కర్నూలు జిల్లా నంద్యాలలోని నాగులకట్ట ఆలయంలో సీతారాముల కళ్యాణం జరిగింది. పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని నిర్వహించిన సీతారాముల కళ్యాణాన్ని భక్తులు మనసారా గాంచి తరించారు. ముచ్చటైన వేదికపై అందంగా అలంకరించిన సీతారాములను కొలువుదీర్చి మేళతాళాలు, మంగళ వాయిద్యాల నడుమ కళ్యాణాన్ని నిర్వహించారు. వరంగల్లో నెలవైన శ్రీ వెంకటేశ్వర స్వామి వారి ఆలయంలో కార్తీక దీపోత్సవం జరిగింది. తొలుత అర్చకులు స్వామి అమ్మవార్లకు షోడశోపచారాలను నిర్వహించారు. అనంతరం ఆలయ ఆవరణలో శ్రీదేవి భూదేవి సమేత స్వామివారిని పుష్పాలతో అందంగా అలంకరించారు. భక్తులు రంగవల్లులను తీర్చిదిద్ది దీపాలను వెలిగించి స్వామివారికి మొక్కులు తీర్చుకున్నారు. తిరుమలకు తొలిగడప, దేవుని గడపలో కొలువైన శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామివారి ఆలయంలో గ్రామోత్సవం ఘనంగా జరిగింది. పునర్వసు నక్షత్రోత్సవంలో భాగంగా శ్రీదేవి భూదేవి సమేత స్వామివారిని అర్చకులు చక్కగా అలంకరించి తిరుచిపై కొలువుదీర్చారు. తరువాత మేళతాళాలు, మంగళ వాయిద్యాల నడుమ స్వామివారి గ్రామోత్సవం మనోహరంగా సాగింది. భక్తులు అడుగడుగునా స్వామివారికి కర్పూర హారతులు సమర్పించి ఆశీస్సులు అందుకున్నారు. చిత్తూరు జిల్లా వాల్మీకిపురంలో కొలువైన శ్రీ పటాభిరామ స్వామివారి ఆలయంలో స్వామివారి కళ్యాణోత్సవం కన్నుల పండుగ జరిగింది. పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని నిర్వహించిన పటాభిరాముని కళ్యాణోత్సవం భక్తులకు పరవశాన్ని అందించింది. సీతారాములను వధూవరులుగా అలంకరించిన వేదికపై కొలువుదీర్చిన అర్చకులు రక్షాబంధనం, యజ్ఞపవిత ధారణ, కన్యాదానం, జీలకర్ర బెల్లం తదితర క్రతువులను జరిపారు. ఆపై భక్తులు శ్రీరామ నామస్మరణలు చేస్తుండగా మేళతాళాలు, మంగళ వాయిద్యాల నడుమ సీతారాముల కళ్యాణోత్సవం జరిగింది. జానకీరాముల కళ్యాణోత్సవం భక్తజనులకు అలౌకికమైన ఆధ్యాత్మిక తన్మయత్వాన్ని ప్రసాదించింది. తిరుపతి పుణ్యక్షేత్రంలో జాంబవంత ప్రతిష్ఠిత దివ్యాలయంగా విలసిల్లుతున్న శ్రీ కోదండ రామాలయంలో సీతారాముల కళ్యాణోత్సవం నేత్రపర్వంగా జరిగింది. స్వామివారి జన్మ నక్షత్రం, పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని సీతారాముల కళ్యాణం జరిగింది. ముందుగా సకల స్వర్ణాభరణాలు, సుగంధ పుష్పాలతో సీతారాములను అలంకరించి చక్కగా ఏర్పాటు చేసిన కళ్యాణ వేదికపై కొలువుదీర్చారు. విశ్వక్సేన ఆరాధన, పుణ్యాహవాచనం, కంకణధారణ, యజ్ఞోపవిత ధారణ, మాంగళ్య పూజలను జరిపారు. మేళతాళాలు, మంగళ వాయిద్యాల నడుమ సీతారాముల కళ్యాణాన్ని నిర్వహించారు. భక్తులు శ్రీరామ నామస్మరణలు చేస్తూ కళ్యాణాన్ని వీక్షించి పరవశులయ్యారు. అనంతరం గురువారం సాయంత్రం సీతారాములు తిరుచిపై కొలువుదీరి భక్తులకు దర్శనమిచ్చారు. సకల ఆభరణ పుష్పశోభితంగా మేళతాళాల నడుమ ఆలయ మాడవీధుల్లో తిరుచిపై ఊరేగిన జానకీరాములకు భక్తులు అడుగడుగునా కర్పూర హారతులు సమర్పించారు. తిరుమల శ్రీవారు బ్రహ్మోత్సవాలలో ప్రధాన ఘట్టమైన వాహన సేవల్లో ఉభయ దేవేరులతో తిరువీధుల్లో విహరిస్తారు. మరి తిరుచానూరులో కొలువైన శ్రీహరి దేవేరి శ్రీ పద్మావతి అమ్మవారు వాహన సేవల్లో పక్కన స్వామివారు లేకుండా ఒక్కరే ఊరేగుతారు. ఇలా ఎందుకు జరుగుతుందో తెలుసా? పురాణ ప్రభావంతో ముడిపడి ఉన్న ఆ విశేషాలను మీకు అందిస్తోంది శ్రీ వెంకటేశ్వర భక్తి ఛానల్.
తిరుమల శ్రీవారి బ్రహ్మోత్సవాలు, తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి బ్రహ్మోత్సవాలంటే భక్తలోకంలో ఎంతో సంబరం, మరెంతో ఉత్సుకత ఉంటుంది. ముఖ్యంగా ఉత్సవాల సమయంలో జరిగే వాహన సేవలను తిలకించడానికి భక్తులు ఉవ్విళ్ళూరుతుంటారు. వైకుంఠాన్ని తలపించే విధంగా తిరుమల తిరుపతి దేవస్థానం నవనవోన్మేషంగా నిర్వహించే స్వామి అమ్మవార్ల బ్రహ్మోత్సవాలు భక్తులకు ఎంతో ప్రీతికరం. మరి తిరుమల శ్రీవారి బ్రహ్మోత్సవాలలో శ్రీదేవి భూదేవి సమేత మలయప్ప స్వామి ఆలయ మాడవీధుల్లో ఊరేగుతూ భక్తులకు అనుగ్రహిస్తారు. ఇక తిరుచానూరు శ్రీ పద్మావతి అమ్మవారి బ్రహ్మోత్సవాలలో అమ్మవారు ఒక్కరికే వాహన సేవలను నిర్వహించడం సంప్రదాయం. తిరుమలలో స్వామివారు ఉభయ దేవేరులతో ఊరేగగా తిరుచానూరులో మాత్రం అమ్మవారు ఒక్కరే వాహన సేవల్లో ఊరేగుతూ భక్తులను కటాక్షించడం వెనుక ఆసక్తికరమైన పురాణ కథనం ఉంది. కలియుగ దైవం శ్రీనివాసుడు చేసిన కఠోర తపస్సు ఫలితంగా అమ్మవారు తిరుచానూరులోని పద్మ సరోవరంలో బంగారు పద్మాల నుంచి ఉద్భవించారు. స్వయం వ్యక్తంగా శ్రీ పద్మావతి దేవి ఉద్భవించడం వల్ల స్వతంత్రలక్ష్మిగా, వీరలక్ష్మిగా వెనుతికెక్కారు. అందుకే స్వామివారు లేకుండానే అమ్మవారికి వాహన సేవలు నిర్వహిస్తున్నారు. ఈ ఆలయంలోనైనా స్వామివారికి మాత్రమే బ్రహ్మోత్సవాలు జరుగుతాయి. అయితే తిరుచానూరులో పద్మావతి దేవి స్వతంత్రలక్ష్మిగా, వీరలక్ష్మిగా ఆవిర్భవించడం వల్లే అమ్మవారికి కూడా స్వామివారి తరహాలో అన్ని రకాల ఉత్సవాలను, బ్రహ్మోత్సవాలను నిర్వహించడం సంప్రదాయంగా వస్తోంది. కార్తీక శుక్ల పంచమి నాడు పద్మ సరోవరంలో సిరుల తల్లి హరికి సాక్షాత్కారం ఇవ్వడంతో ఏటా కార్తీక పంచమికి ముగిసేలా తిరుచానూరులో నవాహ్నిక దీక్షగా అమ్మవారి కార్తీక బ్రహ్మోత్సవాలను తిరుమల తిరుపతి దేవస్థానం వైభవపేతంగా నిర్వహిస్తుంది. తిరుమల శ్రీవారికి వైఖానస ఆగమోక్తంగా ఉత్సవాలు, ఊరేగింపులు జరుగుతాయి. ఇటు తిరుచానూరులో శ్రీ పద్మావతి అమ్మవారికి పాంచరాత్ర ఆగమోక్తంగా ఉత్సవాలు, ఊరేగింపులు నిర్వహిస్తారు. మరి నవంబర్ 15వ తేదీ నుంచి కనుల పండుగగా జరిగే శ్రీ అలమేలు మంగమ్మ కార్తీక బ్రహ్మోత్సవాలలో మనము పాల్గొందాం. శ్రీ పద్మావతి శ్రీనివాసుల కృపకు పాత్రులమవుదాం. ఓం నమో వెంకటేశాయ. ప్రధానంగా అన్ని దేవాలయాల్లో స్వామి పక్కంబడనే అమ్మవారు ఉండటం జరుగుతుంది. అయితే ఇక్కడ మాత్రం మనకు పద్మావతి అమ్మవారి దేవాలయంలో అమ్మవారు ప్రత్యేకంగా అలంకార భూషురాలై ఉంది. దీనికి అనేక రకములైనటువంటి కథలు కూడా ప్రచారంలో ఉన్నాయి. అయితే ప్రధానంగా ఈవిడికి ఈ వాహనాల మీద ఉండటానికి గల కారణం ఏంటంటే స్వామిలో సహ భాగం అమ్మవారు అనేసి. ఇంకొకటి ఏంటంటే అనేక రక శాస్త్రాల ద్వారా తెలుస్తున్నది స్వామికి అమ్మవారికి అభేద రూపం, అంటే భేదం లేదు అనేసి తెలుస్తుంది. ఎందుకనంటే క్రీశ్చదే లక్ష్మీశ్చ పత్నియవు, భగవంతుణ్ణి కూడా నారాయణుణ్ణి లక్ష్మీపతి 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 అని పిలిపించుకోవటమే ఆయనకు సంతోషం. అందుకని స్వతంత్ర లక్ష్మి స్వరూపమైనటువంటి ఈ మహాలక్ష్మి పద్మావతి దేవికి సాక్షాత్తు అన్ని వాహనాల మీద ఎక్కేటువంటి ఒక గొప్పదైనటువంటి సంస్కృతాన్ని మన వాళ్ళు ఇక్కడ ప్రారంభించారు. ఎందుకనంటే సాక్షాత్తు అమ్మవారు, స్వామివారు, స్వామికి ఎంత విలువ ఉందో అంత విలువ అమ్మవారికి ఉండటం వల్ల ఇక్కడ స్వామి అమ్మవారి యొక్క సన్నిధిలో ప్రతి రోజు కూడా బ్రహ్మోత్సవాల్లో విశేషమైనటువంటి అలంకారాల ద్వారా అమ్మవారు అన్ని వాహనాలని అధిరోహిస్తుంది. ఇదే ఇక్కడ ఉన్నటువంటి ప్రాసెస్. ఇప్పుడు ఒక చిన్న విరామం. భక్తులే పాత్రికేయులయ్యే అవకాశం. మీ ప్రాంతంలో వివిధ ఆలయాల్లో జరిగే ఉత్సవాలు, ఊరేగింపులు, ప్రత్యేక పూజలను మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వీక్షించాలనుకుంటున్నారా? ఇందుకు మీకు సదవకాశం కల్పిస్తున్నాం. ఇందుకు మీరు చేయాల్సిందల్లా ఒక్కటే, మీ ప్రాంతాలలో జరిగే ఉత్సవాలు, ఊరేగింపులను, ఆలయాలలో జరిగే కార్యక్రమాలను మీరే స్వయంగా చిత్రించి
ఆ దృశ్యాలను మా వాట్సాప్ నంబరుకు పంపడమే. మా వాట్సాప్ నంబర్ 770-26-2228. మీరు పంపే దృశ్యాలలు ప్రసార అర్హమైన వాటిని మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ఆధ్యాత్మిక విశేషాలలో ప్రసారం చేస్తుంది. శ్రీవారి సేవలో తరించడానికి ఇంకెందుకు ఆలస్యం? మీ ప్రాంత ఆలయాల విశేషాలను పంపండి. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. అనంతపురం జిల్లా వ్యాప్తంగా పలు శివాలయాలు కార్తీక మాస శోభతో ఆధ్యాత్మిక కాంతులను ప్రసరిస్తున్నాయి. ఇందులో భాగంగా అనంతపురం జిల్లా బుకరాయ సముద్రం మండలం గణాంక సౌధ గ్రామంలోని పురాతన శ్రీ దక్షిణామూర్తి ఆలయంలో కార్తీక దీపోత్సవం జరిగింది. సర్వలోకాలకు గురువు జ్ఞానస్వరూపుడైన దక్షిణామూర్తికి అర్చకులు ప్రాతకాలమే పంచామృతాలతో అభిషేకం చేశారు. పూలమాలలు బిల్వపత్రాలతో స్వామివారిని సర్వాంగ సుందరంగా అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. భక్తులు దక్షిణామూర్తిని దర్శించుకుని ధన్యులయ్యారు. నాగశిలలకు పసుపు కుంకుమలతో పూజలు చేసి ప్రదక్షిణలు చేశారు. ప్రాంగణంలోని ఉసిరి చెట్టు కింద దీపాలు వెలిగించి స్వామివారికి నివేదించారు. ఇక అనంతపురం జిల్లా మడకశిర మండలం శివరాంపురం గ్రామంలో కొలువైన శ్రీ మంజునాథ స్వామివారి ఆలయంలో ప్రదోష పూజలు విశేషంగా జరిగాయి. తెల్లవారుజామునే స్వామివారికి ప్రదోషకాల అభిషేకం చేసి పరిమళభరిత పుష్పాలు బిల్వపత్రాలతో సర్వాంగ సుందరంగా అలంకరించి మంగళహారతులు సమర్పించారు. అనంతరం స్వామివారిని ఊరేగింపుగా హెచ్ఎల్సీ కెనాల్ వద్దకు తీసుకువచ్చి వేంచేపు చేశారు. భక్తులు శివనామ స్మరణలు చేస్తూ స్వామివారి వెంట తరలిరాగా అర్చకులు పసుపు కుంకుమ సారెను గంగమ్మకు సమర్పించి పూజలు చేశారు. ఈ మనోహర ఘట్టాన్ని కనులారాగాంచి భక్తులు తరించారు. చిత్తూరు సంతపేటలో కొలువైన శ్రీ వినాయక స్వామివారి ఆలయంలో పరమశివునికి అభిషేకోత్సవం వేడుకగా జరిగింది. గణనాథుని ప్రాంగణంలో ఉపాలయంగా విలసిల్లుతున్న శివాలయంలో కార్తీక మాసోత్సవాలు జరుగుతున్నాయి. ఇందులో భాగంగా కలశస్థాపన చేసి హరిద్ర గణపతిని కొలువుదీర్చారు. వరుణ పూజలు నిర్వహించారు. అనంతరం శివుడికి పంచామృతాలు పరిమళ ద్రవ్యాలతో అభిషేకం చేశారు. భక్తులు స్వామివారిని సేవించి తరించారు. హైదరాబాద్ బాగ్లింగంపల్లిలోని శ్రీ రాఘవేంద్ర మఠంలో అభిషేకం విశేష అర్చనలు జరిగాయి. బృందావనంలో కొలువైన శ్రీ రాఘవేంద్ర స్వామికి అర్చక స్వాములు వేదమంత్రాలు పఠిస్తూ పంచామృతాలతో పవిత్ర జలాలతో అభిషేకం చేశారు. అనంతరం స్వర్ణ కవచం పూలమాలలు పట్టు పీతాంబరాలతో అలంకరించారు. విశేష అర్చనలు చేసి మంగళహారతులు సమర్పించారు. భక్తులు స్వామిని సేవించుకున్నారు. అలాగే రామ్కోఠిలోని శ్రీ సీతారామాలయంలో పునర్వసు నక్షత్రోత్సవం కన్నుల పండుగ జరిగింది. ఈ సందర్భంగా శ్రీ సీతారామ లక్ష్మణ స్వామివారు ప్రత్యేక అలంకారంలో భక్తులను అనుగ్రహించారు. దివ్యాభరణాలు పూలమాలలు పట్టు పీతాంబరాలతో స్వామివారిని అలంకరించిన అర్చకులు అష్టోత్తర శతనామార్చనలు జరిపి మంగళహారతులు సమర్పించారు. భక్తవత్సలుడైన శ్రీరాముని భక్తులు సేవించి పరవశులయ్యారు. మెదక్ జిల్లా కేంద్రంలోని స్వర్ణకారుల కాలనీలో కొలువైన శివాలయంలో శివపార్వతుల కళ్యాణం జరిగింది. కార్తీక మాసోత్సవాల్లో భాగంగా నిర్వహించిన శివపార్వతుల కళ్యాణం భక్తులకు ఆధ్యాత్మిక ఆనందాన్ని ప్రసాదించింది. శివపార్వతులను చక్కగా అలంకరించి ఊరేగింపుగా తీసుకువచ్చి కళ్యాణ వేదికపై కొలువుదీర్చారు. కంకణ ధారణ జీలకర్ర బెల్లం తదితర క్రతువులను పూర్తి చేసి శివపార్వతుల కళ్యాణాన్ని కమనీయంగా జరిపారు. అలాగే సిద్దిపేట జిల్లా కేంద్రంలో కొలువైన శ్రీ పంచముఖ హనుమాన్ ఆలయంలో ఏకదశ కుండాత్మక సహస్ర మోదక లక్ష్మీ గణపతి హోమం శాస్త్రోక్తంగా ప్రారంభమైంది. ముందుగా మూలమూర్తులకు అభిషేకం జరిపి షోడశోపచారాలను పూర్తి చేశారు. కలశ పూజలు చేసి పుణ్యాహవచనం ఋత్వికవరణం పంచగవ్య ప్రాసన చేశారు. అనంతరం స్వామివారికి అభిషేకం చేసి లక్ష్మీ గణపతి యాగం నిర్వహించారు. తెలంగాణ రాష్ట్రం మహబూబ్ నగర్ జిల్లా చిన్న చింతకుంట మండలం అమ్మాపూర్ గ్రామంలో కాంచన గుహలో కొలువైన శ్రీ కురుమూర్తి స్వామి జాతర కోలాహలంగా జరిగింది. ఈ సందర్భంగా కురుమూర్తి స్వామి వారికి విశేష పూజలు చేశారు. భక్తులు ఆలయంలోని కోనేరులో పుణ్యస్నానం చేసి అద్దాల మండపంలో ఉన్న స్వామివారి పాదుకులను శిరస్సున ధరించి అంతరాలయ ప్రదక్షిణ చేశారు. స్వామివారిని దర్శించి నైవేద్యాలు సమర్పించి మొక్కులు తీర్చుకున్నారు. అలాగే పాలమూరు జిల్లా కేంద్రంలోని పరిమళగిరి గుట్టపై కొలువైన పురాతన శ్రీ గురురాఘవేంద్ర స్వామివారి ఆలయంలో బృందావనానికి క్షీరాభిషేకం చేశారు. భక్తులు స్వామివారిని సుగంధ ద్రవ్యాల్లో దర్శించి పరవశులయ్యారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానీరాజనంలో వీక్షిద్దాం.
తిరుమలలోని నాదనీరాజనం వేదికపై గురువారం సాయంత్రం వేణుగాన కచేరీ జరిగింది. చెన్నైకి చెందిన ప్రపంచం ఎన్ బాలచంద్రన్ శ్రావ్యంగా పలికించిన వేణుగానం భక్తులను విశేషంగా ఆకట్టుకుంది. తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను ఇప్పుడు తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు అందిన సమాచారం మేరకు 21,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. 5 కంపార్ట్మెంట్లలో భక్తులు శ్రీవారి దర్శనం కోసం వేచి ఉన్నారు. శ్రీవారి సర్వదర్శనం భక్తులకు 3 నుంచి 4 గంటల సమయం, దివ్య దర్శనం భక్తులను నేరుగా అనుమతిస్తున్నారు. ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతోంది. అలిపిరి శ్రీవారి మెట్టు మార్గాలలో భక్తుల రాకపోకలు యథావిధిగా కొనసాగుతున్నాయి. ఇక తిరుమల వాతావరణం, గరిష్ట ఉష్ణోగ్రత 24 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 16 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్లీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.